နာဆင်သူအားလုံးပဲမင်္ဂလာပါ။ Audio Book ပိုင်းဆက်မှာကြိုဆိုပါရစေ။နန်းတီဗီစာအုပ်တိုင်းမှာထုတ်ဝေပြီးဆရာလင်းကရေးတော်ရေးသားထားတဲ့တိန်တွေတောင်တွေနဲ့ခရီးသည်အပိုင်း6ကိုတင်ဆက်ပေးပါတော့မယ်။စိမ့်ဝေ9ပဒင်းပေါက်မှလရောင်ကအိတ်ခမ်းထဲသို့ဖြတ်ဝင်ဖြာဆင်းနေသည်။လရောင်မှအပကြည့်မြင်နိုင်ရှိရက်ကွက်ကလေးတစ်ခုလုံးမောင်မဲ၍နေသည်။ဒီတစ်ခါတော့စိမ့်ဝေလရောင်ကိုမချစ်ချင်းမလွမ်းကျင်တော့UK နိုင်ငံအထိပါလာမည့်ဒီလရောင်ကမနက်ဖြန် UK နိုင်ငံကိုထွက်ခွာရောမည့်စိမ့်ဝေကိုဒီလိုအချိန်မျိုးမှာဒီလောက်လိုက်ပတ်သက်နေဖို့မလိုဟုစိမ့်ဝေထင်သည်။နဘေးကိုလှည့်ကြည့်လိုက်တော့အိပ်ပျော်နေပြီဖြစ်တော့မမေကိုတွေ့လီ။ဖဖေရောမမေပါရောက်နေကြသည်။ညဦးပိုင်းကသူတို့ကိုကြောခဲ့ပြီးကိုကိုကိုကြောတင့်နီဆိုတာကိုတော့စိမ့်ဝေသိသည်။သို့သောကိုကိုကိုကြောနဲ့ကြောရင်စိမ့်ဝေမျက်ရည်ထိနိုင်မည်မဟုတ်ဖဖေတို့မမေတို့ကလည်းကိုကိုကိုကြောလိုက်အောင်လေဆိုသည့်စကားကိုမိကျင်အောင်ဆောင်နေကြသည်။ကိုကိုကလည်းခလန်လန်မှသွားနေနေသည်။သူသမီးကိုတိတ်ချစ်တာတော့သိကြတယ်။ညီမလေးတယောက်လိုတိတ်ချစ်တော့ချစ်သူလိုပြောင်းသဘောထားဖို့တွေ့ဝေနေတာမျိုးကွက်ပြီးတော့တမီးကငယ်လွန်းသေးတော့တမီးရှိရေးကိုသူကလွတ်လွတ်လပ်ဖွင့်ထားပေးချင်သေးတယ်။သူချစ်တာမျိုးကပန်းမင်ကလေးတပင်ကိုဥယျာဉ်မှုကချစ်တာမျိုးတမီးစိတ်ညစ်သွားမှသူစိတ်ပူရှာတာပါ။မင်းဘူးမှာမေမေပြောခဲ့သောစကားတွေပြန်ကြားရောင်မိရင်ကစိမ့်ဝေမျက်ရည်များဆိုလာပြန်သည်။တမီးကလည်းကိုကိုကိုအကိုအရင်တယောက်လိုတိတ်ချစ်လို့ချစ်သူလိုသဘောထားဖို့တွေးဝေးနေတာပါပဲမေမေရဲ့။ဒါပေမဲ့တမီးကကိုကိုကိုတိတ်ယုံကြည်အားကိုးတာကိုကိုပြောသမျှကိုအမှန်ထင်တာသမီးတို့လက်ထပ်တင်တယ်လို့ကိုကိုကဆုံးဖြတ်ရင်သမီးနာခံမှာပဲပြီးတော့သမီးဆုံးဖြတ်တာမမားဘူးလို့လည်းယုံကြည်မှာပဲကိုကိုဆုံးဖြတ်ဖို့တခုပဲလိုခဲ့တာပါမင်းဘူးမှာအဲ့ဒီစကားတွေပြောရင်စိမ့်ဝေမျက်ရည်ဝဲနေတာမြင်ရတော့မမေလည်းမျက်နှာမကောင်းသူကလည်းသမီးသူ့စကားနားထောင်မယ်ဆိုတာသိလို့သမီးကိုဘာလို့ပါလို့မပြောရက်ခဲ့တာမျိုးကွက်သူချစ်တဲ့ပုံစံကအဲ့ဒါလိုမျိုးပညာသာစိတ်အေးအေးထားပြီးသွားတင်ပါသမီးရဲ့တယောက်နဲ့နာမှာစိတ်ညစ်မှာတယောက်ဒီလောက်စိတ်ပူတတ်ကြတဲ့သမီးတို့ရဲ့မြစ်တာကမှန်နေပြီးသားပဲတနေ့နေ့မှာမမေတို့မိသားစုဥမကွဲတိုင်းမပြတ်လေးယောက်အတူတူပေါင်းစည်းဖြစ်ကြမှာပဲဆိုတာမမေတို့အခိုင်အမာယုံကြည်တယ်အချိန်သာဆောက်မမေစကားတန်တို့ကလိုက်ခါနေသည့်ကြားကနှွေးထွေးနေသည်စိမ့်ဝေအိတ်နေသောစိမ့်ဝေအိတ်နေသောမမေဘက်သို့လှဲ့ကြည့်မိပြန်သည်ပြီးတော့ခြေနှောင်းကိုအသာမ၍အဲ့ရထဲမှာညှင်သာစွာထွက်ခဲ့ပြီးလရောင်ဖြာကြနေတော့ပဒင်းပေါက်ဖက်လျှောက်လာခဲ့သည်လရောင်အောက်ကမှုံပြပြမသဲမကွဲမြင်နေရတော့အိမ်ရှိဒန်းကလေးကိုမျက်စိအားဆိုင်၍ကြည့်ကြည့်သည်အရေးကြနေသဖြင့်ဒန်းပေါ်မှာလူရှိမရှိတိတိချာချာမမြင်ရသို့သောဒန်းကလှုပ်နေသည်ကိုကိုရှိနေမှာတေချာပါသည်ဗာမီးရောင်မှထွန်းမထားတော့ကိုကိုအလုလုနေတာတော့မဖြစ်နိုင်ဒီအတိုင်းထိုင်တွင်းနေတာသာဖြစ်ရမည်ဘာအကြောင်းဘသူအကြောင်းတွင်းနေတာလဲကိုကိုနှပြန်စိမ့်ဝေသွားတော့မယ်ဆိုတော့စိမ့်ဝေအကြောင်းပဲတွင်းနေတာဖြစ်မှာပေါ့နော်ကိုကိုအဲ့ဒါတော့မျောလင်းလို့ရတယ်မဟုတ်လားတက်ပြင်းချာရဲ့ကစိမ့်ဝေမျက်လုံးနှစ်ဖက်တွင်မျက်ရည်တို့ပြည့်ချင်တက်လာပြန်သည်ငါသွားမနဲ့တူတယ်ဒီညတော့ကိုကိုကိုငါခံစားရတာတွေသိအောင်ပြောပြခြင်းနဲ့ကိုကိုဘာတွေတွင်းနေသလဲငါသိခြင်းနဲ့ကောင်းပါမလားအိုးဘာလို့မကောင်းရမှာလဲကိုကိုကငါအကိုပဲဖေဖေနဲ့မေမေကလည်းသူ့တွေကိုအဲ့ဒါလိုပွမွင့်လင်းလင်းဆွေးနွေးကြစီခြင်းမှာပဲမေးဖြားတစ်ချက်ဆက်၍ဆန်ရွယ်တို့ကိုခိုင်ရမ်းလိုက်သည်နေရာမှထ၍လုံချီကိုပြင်ဝဲသည်ခြေဖွားနှင့်တစ်သားချမ်းပြင်ထိဖြစ်ခဲ့သလားမထိဖြစ်ခဲ့ဘူးလားသိမ့်မသေးချာအာယုံကြောထိတ်တို့ထုံအားနေတဲ့အောင်ရှိသည်အိမ်ရှိတကားဝါကိုရောက်ပြီးတန်ပါကြတကားပွင့်နေတာမြင်ရတော့မှရဲဝင်တကယ့်ကိုအပြစ်မှရှိနေကြောင်းနဲ့သူရဲဝင်စီရောက်တော့မည်ဖြစ်ကြောင်းသတိထားမိတော့သည်ငါတပဲငါတကယ်ပဲဆင်းသွားလိုက်ရတော့မလားကောင်းပါမလားအိုးဘာလို့မကောင်းရမှာလဲကိုကိုကငါအကိုပဲနင့်နဲ့ချီပြီးငါတို့တအိမ်နဲ့နေလာကြတာပဲဘာထူးဆန်းလို့လဲမဟုတ်သေးထူးဆန်းတာတော့ရှိသည်ငယ်စဉ်ကရဲဝင်းနဲ့သူမင်းဘူးအိမ်ရှိတန်းကလေးမှာအတူတူထိုင်၍လရောင်ကိုငေးကြည့်ရင်ညနေတည်းအထိမကြာခဏစကားပြောခဲ့ဘူးတော့လဲအရွယ်ရောက်ကလေးကအထူးသဖြင့်ဒီကြည့်မြင်နိုင်အိမ်မှာလိုက်နေပြီးကလေးကတခါမှအထုတ်တို့မနေခဲ့ဘူးအထူးသဖြင့်ယခုကမိဘတွေကသူတို့ကိုမောင်နှမဆက်ဆံရေးကနေတဆင့်တက်ကြဖို့တိုက်တွန်းထားပြီးသူတို့ကညှင်းထားကြတယ်။အိုးငါညှင်းတာမဟုတ်ပါဘူးကိုကိုညှင်းတာပါအန်ကျိမ့်မိသည်မျက်ရည်တို့ကပါပြင်နှစ်ဖက်စလုံးတို့လှိမ့်ဆင်းလာသည်တကားမကြီးပေါင်ကိုမိရင်မိ၍ရက်ရင်အိမ်နှင်းဘက်တို့ပြန်လှည့်ကြည့်မိသည်အိမ်ကတော့မောင်မဲနေသည်ရင်ထဲတွင်လှ၍တက်လာသည်စိုက်တံမထွက်မီအိတ်ခမ်းဘက်စီတို့ခြေဖွားဖွားနင်း၍အပြေးတစ်ပိုင်းပြန်လာဖြစ်ခဲ့သည်ကိုရဲဝင်းတို့ဒီကနေရှေ့ဆက်လို့မရတော့ဘူးခဏနေစင်သေးသလား15မိနစ်လောက်တော့ရပါသေးတယ်
ไล่สามีไปดูไม่สวยก็คงอยากสิ่งเล็กๆเปล่าเพื่อนๆไม่มีอาชีพอาชีพจริงๆดีปีนี้ไม่มีอะไรสวยกว่าหนังจอดีวันไหนไปรักไว้เทมากระตีเหนียวไหมแกล่าล่าตั้มเลยไม่มีอะไรสวยกว่าขอเยอะไปพับไปสวยปานนับพักกูเปลี่ยนยังเปลี่ยนหน้าชดีสวยกว่าเนี่ยเอกลีเวเลยไม่มีกูเปลี่ยนหน้าดีเยาวงามวัยสาวป้อมมีเสียจะเล่นเป็นบาดอันวิ่งเข้าสู่อินีและชิโร่เน่ขี่มีพลัสว่าล้านเดอร์สิงเวโก้ยี่จีเนียนสิงเวเล่จีด้วยยองยองพยองยูเข้าเงียบจัดดีโกโก้ภาษาลูกดารามีอะไรดีชิกาปารีพยองดามันดีอาสมาโกโก้สุราโก้ไม่ได้ไม่กวยจ้าลายาตพิณดาโกโก้พยองนี่มันตีจ้ายาโรดีสิงเวก้าก้าวขอยาชิกเล่นเนอตูเลเซ่ลูมันมุจิจ้าเอก้าวนาโตเลี้ยงสวาชาวตัวดีเยวันเพื่อนเนี่ยไม่มีรู้สิ่งเวกูเหตุในใจเลยก่อนหน้าอยากเป็นสิ่งเวกูที่อยากได้จะชอบตัวไม่ได้ก็คงอยากสิ่งเล็กๆลันจีเล็กจีดีสิ่งเวกูจะส่งที่อ่านเปล่าหรอก็ยังเปล่าดีสิ่งเวกูนอกจากเลี้ยงตัวสิเปลี่ยนวันเปลี่ยนอะไรป้ามาเปลี่ยนยามาเปลี่ยนเยวันเสียใจเหมือนเดิมพนักเป็นมาช่วยไปทานชาอะไรดีปีหลอดและเอากระดิ่งดีกูสิ่งเวกูไม่ค่อยอยากได้คนรับงานอ๋อกำลังกันเอาอุชาโร่พิการดูดีก็ทุ่งสันตะเพื่อวันจีจารีเยาว์วันมันได้สวรรค์เนี่ยสิ่งเวกูทุ่มีอับจุดเว้นสิ่งเวกูตุ่มพาราทายาไลดิเยาว์วันยานาโกมีอยู่เว้นนี่ร้องมีลมยานเนี่ยขณะงี้จีดีปีโร่ชาเกเนี่ยเลี้ยงอับจีระบายเปลี่ยนเว้นตัวบาร์โรดิสิ่งเวเช่เฮดีมายถาตังอ่ะมีสันสุญญ์นิดาเลยเอ็งแล้วมามีมาสักปีปีตาตาจีโก้มันย้อนเลยไม่ใจอะไรพี่ยุ้ยเสงวยน่าเลยมูจูปีขยันดูหลังตัวมีดีและจีโร่ตั้งแต่เสียยุ้ยเข้าใจเลยตัวตุ๊ดทั้งงบีมามาได้ยังไงดีก็เอ็งจีเชื่ออันยูจีวยุ้ยเลเบนด์เนี่ยสกอตมาฟลาปัตตาดอเลยทุกเทอมเนี่ยเขาปีปีต่อไม่ยูรุเนี่ยมีมาช่อช่อนี่รอกังเกลี่มีมาลูกอะไรพี่ยุ้ยดีมั้ยมีมาสุรามาเสียไม่ใช่ปะยามาสูโลตุเตนี่ดีเองอ่ะเองน่ารู้มาอปะมาดูยาระตลาดเราชินีบีโมเซิงเวจินเนอออออยามาลูโลวันตายามาลูโลเช็ดตัวรีตัวต่อกังเลสเบงอ่ะเมงเลียมยาลูนายวกูพงเวปะคงดีเชียร์นี่ดีกูรอนักข่าวชงเจมีดีตอนนี้เป็นบ้ามาพยามาพีเบ้ไม่ทุบยาอะไรดีห้องมาห้องใหญ่ละหุตอนนี้เว็บบอมยูเน่อุจังจังเช็ดตัวรอกังเลียมนาโกมียาโรเลยี่เจนลามีดีคนละบ้างานไม่งูงานไหนงานก้าลูเทมิลูบ้าอารมณ์ยังจีรออังกฤษกันเนี่ยกองนี้อาต้องมันเนาะสิ่งเวก้าสิ่งไม่ทีไหนแม่คุยกันได้ยิ่งมีดีปารีลาพยานี่อะไรยามาบาตาเพื่อนปีปีตาตาจีขัดดีดีเอาเทไลดอมากองนี้เป็นสัตว์หางตาเพื่อตัวดีฮ่านี่ยามาเบโก้นี่ตัวสูราเบะงาการอมยามาเจนตัวบีสบีหันตาอายะสิ่งเวก้ายี่ยตุนเบก้าทายกงลูกโก้ไม่งอปยาดีทายเลยกองนี้อากองขาดีมาถ่ายมูงานเนี่ยโง่ที่ทางกงว่ามาถ่ายบุลาขอร่าป้าพี่เลยแหละตาPrince Place เลยก็เลยไม่รู้ตาจีเอ๋อรู้มาแต่สามพี่เนี่ยเลยรู้ได้ด้วยท่าร่าเนี่ยถ่ายเนี่ยเนี่ยโง่หน้าข้างช่องจ่าเลยไหมใช่ไหมก็กางเล่นแล้วจ่ารออย่าท่านไหนมาที่เบสไซน์บอกว่าอย่าคุ้มมาเหมือนตัวบีสับปูชาทบยารีนายเอาสารเลยนี่รอถ่ายกงเนี่ยมากางเล่นเนี่ยตัวเว้นถ่ายจ่าบีรอกางเล่นยังไม่ดีงั้นแม่ก็อาตาใครอู้เด้ออาตาลูกขอปอเนี่ยงั้นเซิงเว่ยเซิงเซิงเว่ยล่ะไม่เอาปุ๊นั่นลงเนี่ยเซิงเว่ยเด้อโอเคกางเล่ก็เซิงเว่ยอีจอบเอโก้กูเผื่อไปดิเซิงเว่ยก็เลี้ยงไม่ได้เนี่ยงั้นกูมีมาแม่บลูตีดเลยอาตาอายุดีเนี่ยกูดีท้าบอกมางั้นส่งน้าต้องขาชีบีอลากันนะคะอพยังงั้นตะคะเนี่ยบิชอสต็อปฟอสก็ตัดลามันเส้นตัวจะแม่นะงาตีเนบีดูตาอย่างอ่ะชาเลยลีฮะเตียวลูวาราเลมโฮกล้าลูยูราเลมโฮอตาลละเสสมาอย่างอ่ะที่พี่เรียนยีนีละกล้าเลนเนเนอตาลายโนติลูเบแต่แม่เนี่ยน่าจะเนี่ยจะรอดูกาไทโนเกาหลีอารุเนสเนแต่จะเนี่ยมาล้าสบีงาจีจีนีละติดต่อไม่ติดชาวาอูทีนี้มาเนี่ยไทยกูมาไทยไล่ต่อเขามาล้าไม่ติดบุสบีเซิงเวกามีสาวทูดีเนี่ยเบียวบงางารุมีมารีเบียนยันดูโลอาตาอายุดีงานนั้นเนี่ยจะเข้าต้องเนี่ยจะเข้าเราดอกยามาพี่ยาวพี่ป่าเลยงานที่ทำมีอะไรก็ปากคอมเลยทุกสิ่งเบสการ์ริกาเนี่ยนะเมื่อเบสการ์ริกาเลยเนี่ยจะเจ้าริกาเลยคนนั้นเป็นเนี่ยที่เราอุตส่าห์ไปคงโนบารุมชิวเลยฮะปีหลังมีป่วยมาสุเลยการ์ริกาลูบีจอซิโลซีเสียใจในมาเลยลูเวนโต
ที่มาตั้งสีดาโรตุ้มยาเล็บปีดาโรอันนี้ได้ตัวอุซาปีดาโรก็ลูนั้นปูมาลูนี่ได้กี่สาเลยหัวลากาซามามาจงผู้มาจงผู้รอเนเน่ยองเด็ดเอราพิโอราบาซิงเวตเพียงชามีดีนิมพิโอรานิมพิโอราเล่หกตัวหกเดียห่าตัวลุงยูดีคู่เธอสีกันสีลาบก็ตัวตัวก็ลูอยู่ยาออกมาหกเดียงาดียาวดาตลาเบสีดีเลยเนี่ยที่มาเนียละอาตาเขาเนี่ยพี่อาดีงาก็ฮัลโหลมาเนียละฮัลโหลสุรากะเนี่ยบิชอปสตอฟฟูสเทนับบูดาปูวีเดงาพี่เนี่ยมีกะเอริปรินเซอเอเลนซานดาเซยองาเซียวเนี่ยเนี่ยเอาสโลมีมาเรียบเบงายังก็มามวยละที่มาจีราบอะคุณเนี่ยโลเบคิมบริดจ์เด็กรู้กะคิงคอลีมาซาเตเนียละแมคานิกเอนจิเนียริงยูทาร์เอทูติอาเนี่ยเนี่ยจะมาสกัดรอตัวจวนจีนีดูไหมเนาะอาตากะยี่ดีพี่พี่เนี่ยมีเมียไอ้มาจะมาลูเอพี่จ้าเร่พี่พี่อะพี่บูเร่ที่มาในโลกสบีกูบาดาสก้ามาพี่ถ้าโดนรามิโอไปรอมาพี่มาแค่เนี่ยเร่กูบาดาสก้ามาหกดาวตะคุกปวดใจเนี่ยตะคุกซาอันเนี่ยเปรือตะบ่อทายาเมเร่อันเลวเลือดตัวบ่อคนละสิบีดากูบาดาสก้ากูกูพยายามจะเปรือต้องอย่าจ้าเร่เร่พี่รอกบ้าปอมาเปรือมิโอกามาเปรือมิโอแทบปูมันเนี่ยผู้เร่พี่พี่รู้ลงงานตบโลอัชเชียทีมาลานียาเป็นแม่ยามาฮะยามาเบ่เด้ยามามาหูเบ่อังกฤษเช่นตัวเรศิมิวมาปอสินเอเด้ยสิงเวบซ่าฮาวดาพี่ตัวดียายสูราดีอาตากะเช่นเชยมีดีบาเล่ฮะงาเบียวราบาลุนตัวลุเล่สิงเวพี่เนี่ยสวากังขารีเนบียวราแมนจีเบ่งางาอโกตรียาตัวราเนี่ยพี่เบียวเรศการีฮะงาอโกเบียวเรศการีเนี่ยตัดที่ยาเล่เบ่อาตาตัดเพียงชามีดีตัวดีราบ่ท่านเนี่ยจะเอาไปเปล่าเปล่าเนี่ยจี้อะไรกูกูตัวกูกูตัวเช็บปงไหมซิงเวอตาชูบุไม่ตัวแบบนี้งารู้ว่ามันมาเนี่ยเอาเทสีได้กูว่างาเทช่างเนี่ยทำจี้เลยอาคิดได้ปะรู้เปล่าไหมงากูกูตัวจังท้าไปได้ตัวยังกูมาสาวยี่หลี่เราเด้พี่พี่เนี่ยไม่มีอะจังเสียเลยมันบุมาเนี่ยจ้าเลยมันบุเราเนี่ยตีเดมเขาละอาตาเขาเนี่ยแบบนี้ตีเด้ชื่อซาตอพี่อาชีเรนี่ဟုတ်တယ်အခုဘစ်ရှော့စတော့ဖို့မှာကဖေဖေတပည့်ဟောင်းလင်မယားရှိတယ်အဲ့ဒီကနေကြောင်းလာတက်တာလောလောဆယ်တော့ app ပဲယူထားပါတယ် app credit လိုက်ဖို့တော့စိတ်ဝင်စားတယ်အာသာပါစက်ပြဲသွားပြန်သည်နေ့ဟာခက်တယ်အေးလေနင့်ကြည့်ရတာလဲစူးစမ်းမဲ့ပုံပါပဲဒါနဲ့ဒီလိုပဲရထားနဲ့နေတိုင်းသွားမလို့လားကင်ဘရစ်မှာအခန်းကလေးပါလေငှားမနေတော့ဘူးလားအဲ့ဒါလိုပဲစိတ်ကူတာပါသူများအိမ်ရေရှည်တော့လည်းမနေချင်ပါဘူးမင်းကလေးတယောက်တည်းဆိုတော့ချိန်ရတာပေါ့။နို့နေရောဒီလိုပဲရထားနဲ့သွားနေရမဟုတ်ဘူးလား။အာတာကရည်ရွယ်ကောင်းခါပြသည်။ဖေဖေကကင်ဘရစ်မှာတိုက်ခန်းတခန်းဝယ်ပေးထားတယ်။ငါကဒီရက်တွေတည်းငါမွေးနေနီးလို့ဖေဖေကိုမွေးနေလက်ဆောင်ကားဝယ်ပေးခိုင်းခြင်းလို့ပြန်ပြန်ချွဲနေတာ။နောက်ဆိုဒီလိုခဏခဏမပြန်ဖြစ်ပါဘူး။နင့်ကငါအိမ်ကူရှာပေးမယ်လေ။ငါအိမ်မှာခဏလာနေလဲရတယ်။စိမ့်ဝင်မျက်နှာကလေးနှီးရဲသွားသည်။နင်ဘာစကားပြောရလဲ။အာတာသူ့ပါဇက်ကိုသူ့လက်ဝါးနဲ့ရိုက်သည်မိပြန်ပြီဒီပါဇက်ဒီလိုဟာဒီမှာအိမ်ရှင်နဲ့အိမ်ငါတွဲနေကြပြီးဧကခန်းရဲ့မိဖို့ချောင်းရဲ့အတူတူသုံးပြီးအိတ်ခမ်းမဲ့ခွဲထားတာမျိုးတွေကအများကြီးယောက်ျားလေးနဲ့မိန်းကလေးလည်းတွဲမိခြင်းတွဲမိတာပဲဘာမှမပတ်သက်ကြပါဘူးမနစ်ကဂျပန်မတယောက်ငါထက်ငါးနှစ်လောက်ကြီးတာငါအခန်းမှာ6လလောက်လာငါနေဘူးတဲ့ဖျားပေးပေးကြမ်းပေးပေးပါတအိမ်နဲ့နေပေမဲ့အဝင်အထွက်နှုတ်ဆက်ရုံပါပဲညီအမြမမင်းကလေးအခုမှရောက်တာငါမေ့ပြီအမှတ်တမဲ့ပြောမိတာ sorry ပဲကဲကဲနင့်ကိုမင်းကလေးချင်းတွဲလို့ရအောင်ငါလိုက်ဆက်ပေးပါမယ်စိမ့်ဝင်နည်းနည်းပြန်၍အတုံအာနာဖြစ်သွားသည် sorry ငါနားမလည်လို့ရတယ်ပြီးတော့နင်းနဲ့တွဲဖို့ကကလမဖြစ်ဖြစ်မြမမဖြစ်ဖြစ်ရှာမဖြစ်မှာနင်းအတန်းထဲမှာတခြားလူမျိုးတွေလာဆက်ရင်ရန်တန်လက်မခံလိုက်နဲ့အိုးဘာဖြစ်လို့လဲအာတမျက်နာဖြေရခက်ဟန်ပေါက်သွားသည်နင်ကလည်းဟာကလားမနဲ့မြမမကလွဲရဲ့ကြံတဲ့လူတွေကရီးစားယောက်ျားလေးတွေအခန်းခေါ်လာတတ်တာဟာနင်ဘယ်နာသွားနေရမှန်းမသိဖြစ်သွားမယ်စိမ့်ဝေမျက်နာကလေးရဲကနေဖြစ်သွားပြန်သည်မနင်ဖွေရှစ်စပွဲပေါ်ချထားသောကိုရဲရာဇဝင်နဲ့ရှောက်လွာများကိုအပေါ်မှအောက်မှအပေါ်အပြန့်ပြန့်အလန်လန်ဖတ်ကြည့်ရင်ဘသူကိုအပေါ်ကတင်ပေးရမည်ကိုမနင်ဖွေရွေးရခန့်နေသည်အလူမီနီယံတကားကြည်ကနေဖွင့်တန်ကြား၍မော့ကြည့်လိုက်တော့ရဲဝင်းနဲ့ဟန်ပိုဝင်လာသည်ကိုတွေ့ရသည်။မနင်ဖွေကလက်ထက်ကစာရွက်တစ်ထပ်ကိုမြောက်ပြသည်။ qualification meter က2ယောက်4ယောက်လောက်ဖြစ်နေတယ်။ကိုရဲဝင်းရဲ့ရွေးရမှာ2ယောက်၊လုပ်ငန်းအတွေ့အကြုံရှိတာက2ယောက်။ဒါပေမဲ့ဟိုလုပ်တွေကဘာဖြစ်လို့ထွက်လာလဲဆိုတာတော့သိဖို့လိုမယ်ထင်တယ်။ရဲဝင်းမျက်နှာနှွမ်းလျနေသည်။ဘာမှပြန်မဖြေ။ဟန်ပိုကမျက်ရည်ပြသည်ဖြင့်တခုခုတော့ပြဿနာဖြစ်ပြီးဟုမနင်ဖွေရိပ်မိလိုက်သည်။
ยังวันนู้กลับไทยมาไทยมีดีที่สามีมายี่ตัวขวายี่แก่ตัวแดงมาเงยอยู่เบบียังวันเชิดตัวชาบีไลดีพับพี่ลูกเล็กกูยังวันอ่ะนวลเนียสวาเปียงดีนี่แม่ไม่มาเนี่ยดูเลยนี่ส่วนยังเป็นลูกส่งพี่มาเลยลูกพากูเลยฮันบูก้าพี่วันพี่ดีตู้มีด้วยอ่ะกว่าเส้นผิวจงอ่ะตู้มาเนียกูลูกตัวไม่ใครเนี่ยสาบีสายอยู่เนี่ยพ่อยาบีดารีบาเบงาก็เลยยาบาร์เลยปีบาลูกพี่ละที่กางก็ตีไม่ใจเฉมุพี่เนี่ยมันเองพูดกับเยาวงก็เล่าจีดีกูเยาวงก็มึงเรื่องกูตีลูกละเยาวงก็กางขาดีแต่ข้ามันไม่สมบูบ่าวถ้าสมบ่าวไม่ใจด่าเลยเยาวงก็ปะคงตัวยาดีอ่ะดออยู่ท่าเรือยาวจ้าบักกะปาลาเดเล่นปาตาโกมินีมาอัลเววันลูกเชนเอสี่เด็กกูไม่ใจด่าที่ลูกกูเสือหัวซาลูจูจูซาซาลูกพี่อาเจนลูกยงบุคเดแต่ที่อันยูโซบีอัลลูกอัชาวลูกเจนเอลูซามยูกะอัลลูกเทจ่ายเลยงาอันยูเบสโซบีพอจอนิดาเดเอรากูเสียบูราฮัมปูกะสุดตัดดีมีอะไรกว่าเนี่ยน้ามันยังพูดได้ไหมยันตาแม่หนูนี่เลยแต่แกลูกจูจูซาซาลูกเชนน่ะอาศัยตัวไม่สิลูเลยอากูชาลาพี่เชนพี่มาบ่เยาวงกางขาดีเอ็ดลูกส่วนยังตู้ดอนเองก็ลาดด้วยบีชาวลาดเองยามะอาจูจังลาเปียบยามะลีอาวิกันเองดอนเองจะเส้นนั่งเจอเรื่อยๆลูกสามีก็อาลูกมาคุกกันลูกอาสุลายเองเลยอาทอปีตันจามาเวตัดตัวลูกยาเลยแม่เนี่ยพูดแต่มาใช้เต็มดีเยาวงจะตาลงอยู่ลูกมุสสันยังเห็นไปมาลูกชิลูกเขมันยาลาตีชาดอเลยเยาวงอีตัวชั่วมือก็เลือกเจ้าเลยตัดที่ยามีอยู่ใส่เจนจะลาดีฮันโบเลตุลูกเวตุยฮันดูดีเก็บอะไรเมื่อตัวพ่อไม่จ่ายเลยเงี้ยไรปีที่เช่าท่าเดอเทกับไปยุ่ยบ่เมื่องานเงี้ยเทไรยามาเลยอาหน้าแม่กำซ้ำเข้าเบาอาตีบาร์เลยเยาวงอ่ะตัดเย็นชาดีอาตลาดรวยยังอ่ะเมื่อโดนตายแม่เนบุเงี้ยเทไรปีบีอันดีแค่สกัดคนจ้าอ่ะแค่นี้ละภาษาอะไรเยาวงยันนัดตั้มยุ่ยเพื่อตัวดีแต่มีเรื่องเราเมื่อที่เราลงไปดีราเบะที่กลิ่นมาดีดีก็สิ่งวันนี้ตะวันได้กวาดหน้าเดะมันเนี่ยพูดเนี่ยฮัมบูอาเซมีตัวบาร์ดีเดี๋ยวก็แต่เสียสุดหรอเยาวันเถอะเนี่ยเงยตาเงยดีก็เลยอาเถอะเงยอันนั้นเสร็จเนี่ยเสียงวิเถอะเนี่ยเงยตาจีดีมูยาเถอะตุลูเจเนตตะวันกวยตาตอรีวิสาราหรอยูยูยินยามาเบเยาวันกูหรอโกหูยินยินนี่ขอจารีฮัมโบกูหรอโกฮัมโบเถอะมันเนี่ยพูดกูเลยเนี่ยเนี่ยอารมณ์จังเชียนบีหรอเตยเสวนซาฮัมตูยี่สิอะไรพี่พี่พี่นี่รามยาดีลิลินันนันมาชีเยาวันอาเตยเนตฮัมตูเนี่ยแม่เสียงไรตอรูเนมเสชินไลดอทุกคนในนาไซกันไปตั้วไลออกมาฮัมโบอะดิมาส่งไปละซุปเปอร์มาร์เก็ตอุซูอาลูรีลาเลยแมแม่เนมพวยกาวเนียนเปียรอเยวนทั่วกว่าตั้วดิฮัมโบอะไม่ยอมมาเลยเนญญามาถ่าอยู่มีบุเป๋วนตั้วดิอะเยเอเกตีดอแม่เนมพวยแม่เนมพวยกาคณะนอหูเล็กกาปะอยู่ฮัมโบนอไลตั้วดิฮัมโบกาผ่านกั่วแทเยตะคว่แง่แทอยู่ไซเอละเอมอตองเนดิแม่เนมพวยกามิงอปะรอฮัมโบกายีดิถ้าไรบ้าฮะยิ่งลูกก้าวในลู่ดีมั่งพอดาอารมณ์มันนายเองลู่ทักขันยังขะดีลู่นายล่าซาพ่อแม่ไม่ชีบ้าบุอันดีเข้มยันน่าชีดีเลยเยาวนเจ้าด่าเลยไอริอันดีเข้มยันน่าวนปานีมากูเบ้ฮัมโบก็ข้องขาดีที่ก้าวมาเรื่อยก้าดามาตีเด็ดเชียนมาตีเด็ดเชียนเนี่ยนี่แม่อันดีเข้มก็รอตีเด็ดป่าเลยวนป่ามั่งพอดาอารมณ์พี่ยันเชี่ยมาพี่ยันยันบุบบ่ตัวเล่เซิงเว่มาเร็วไปติดตอนนี้แม่ไม่เทมาบุอันนี้ส่งเซิงเว่มาในตัวเราจะคู่เราชี้จาวาเลยบาเลยอยู่จอเลยดิลุยแม่เนี่ยพูดกับเนี่ยส่งทัวร์ยี่นาบุหูอัตมาทัวร์ไปยี่ยอดฮัมบูกะตาฮ่าฮ่ายี่ดียี่เว่ตเซ่ยี่เว่งาจีน่าสวาปยงยี่จ้าลูกโอและส่วนนกสัตย์ดีเจ้าตัวเบียดีลูเรออินเดเดเน่ขมยับจอดลุเซนชอตัวละจ้าลูกายี่ดีที่ได้นอเบียมเลยเบียแต่พูดจุยามาบ่ยาบาลเลยใจเด็ดใส่หน้าอยู่จ้าลูกก็ใส่หน้าแม่ชอบยาดีเยาวันมาจ้าบุตรใส่หน้าแม่บ้างฮัมโบก็เลยจีรอฮัมโบก็เลยปะคงต้มยาดีเก๋ตัวเลยปัทมารอยามากาวาดนาป่าอยู่เอริใส่หัวอยู่จ้าดีหุปัทมาตุเทนไลมีดีตัวพ่อก็ตัวยาเยาวันเนี่ยฮัมโบว่าสูงเลี้ยงง่ายมีหมามาอาการเชิงเลยเดชิสุภาพกุมยาด่วนวันทันอยู่สาเสียต่อเสียมยามาบิดอ่ะค่ะบ่าวมีอัตโตอาศัยมิวโซขจัดจันเน่เล่ตโตไฮไฮตีชาจัดจักรเลี้ยมยาวเซนออัตันนะเซกันอายุเมิงเลงอายาอาการเนวุลาจาบีตัวจารีเรมาเวนไทไลจารีจารุอาอันนี้ส่งเมิงเลอีข้าโกเป็นพลายเดดีเยวันยามาวเจ้าดีบาเล่ตัวรัวจารุอายีดีเสียเยวันจังจนรู้ตีบาเลียอายาเล่มาต่อลองซาเล่มาลูไม่มาเล่มาปุยเร่ชาปาลูบิโอจีสุราตีกเลมาเรดีกาอันนี้เทเบยงบ้าฮัมโบก็ยังยิ้มยาดี
เยาวงะตัดเปลี่ยนชาดีอีบาบยาลูกจ้าบ้าฉันเอาตัวดอมลูบูบยาฉันเอากะยี่เลมตาตาบูยี่มาหูน้ำมาเวนีบีเนาะยี่มาตัวเล็บปากสุดตาตาเป็นแม่ฮู้ล่ะเยาวงบีกะไม่กรีกะยาเลลีหูข้าแม่แม่ปิ้งยี่เนี่ยสาวตัดเชาทูบีท่าตัวดีลูมูยี่สุราชีเดฮะฮัมบัวอับยันแลมาก้ามาเวนเปียวรอเยาวงะปะคงตัวมยาดีอ่ะอย่าไล่ตอบีก็มาเลยดิพะลายันลาลงมาเจ็บบ่แม่ลุงมูเยซอยเนาะไม่เจ็บบ่แลหนีกว่าฮัมโบก็ก้องขาดิယောက်จ้า90ยาไก่น้องอ่ะไอ้ห่าดิวาทนาป่าเด้ฮะตู้โรงงานอ่ะယောက်จ้าจี้ดิอะหญ้าจี้เนี่ยลงนี่ดาตู้โรงวาทนาป่าเด้กฤษาโกแม่เปียหวยเปียโลတော့ไม่เปียมาป้อมาแม่เปียไม่หวยเปียบ่าวงาไม่หลุดดาตะตะป่า90ยาไก่น้องอ่ะหลุดแลไม่ก้าวมูก็ไม่ก้าวมูเว้ยก้าวมูผิดมะล่ะบูโตยงที่ยงแลไม่ก้าวมูอ่ะไม่ก้าวมูเว้ยก้าวมูผิดมะล่ะบูตะใจตอกแลไม่ก้าวมูก็ไม่ก้าวมูเว้ยก้าวมูผิดมะล่ะบูพยาฮ้อเด้มาไอ้อีอตั่วอติอจป่าเด้บ่าแลไม่ก้าวมูสู่ราโกเด้อะเน้งแง่ญาตาเบ้สู่บีมะถี่แม่เมียนมะปิ่ยาเด้ตะเซ็ดตะเซ็ดจ่าได้ยินเน่เส้นโอหาปี้ยาดโลไม่ก้าวมูมาซ่ม่วยเดียวดาเน่ตะเพียๆโตบ้าลาดะตะเด้90ยาไก่นงดอယောက်จ้าจี้จีวาทนาปาได้กฤษาซอเยไอ้หลูฤเนี่ยရှင်ด้วยหลุช้าနေရတဲ့တို့ကပို့တတိထားရှောင်းကျင်ရှောင်းတင်နေတယ်တိလာဟန်ပူတွေ့ဝေတိတ်ဆိတ်သွားသည်နန်းဒီဝီစောက်တိုင်းမှာထုတ်ဝေပြီးဆရာလင်းငါကြီးကြောရေးသားထားတဲ့တိမ်တွေတောင်တွေနဲ့ခရီးတဲ့အပိုင်း6ကိုတင်ဆက်လုပ်ပြီးပါပြီနားဆင်အားပေးခဲ့သူအားလုံးကိုကျေးဇူးတင်ပါတယ် Audiobook by Set